อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น เจิญมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ผู้ฮับฟังรายก๋านทุกคนทุกท่าน หื้อกู้คนมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้น หื้อผาศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้น หื้อผาศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีกับต้านผู้ฟังทุกท่านนานแสนนานแด่เทอญ วันนี้เป๋นวันเสาร์ ตางราชก๋านบ้านเมือง เปิ้นปิดหื้อได้เยียะเวียกเยียะก๋าน ยั้งเวียกยั้งก๋าน ตางข้าราชก๋านบ้านเมืองก็ตื่นสายลุกขวายได้ เพราะบ่ต้องเป๋นห่วงอันใด วันพูกก็เป๋นวันติ๊ด เปิ้นปิดหื้อแถมวัน เป๋นวันครอบครัว หื้อครอบครัวอยู่ตวยกั๋นมีความสุข ระหว่างผัวระหว่างเมีย ถ้ามีลูกก็กับลูกกับเต้า เปิ้นหื้อยั้งก๋านยั้งงาน อยู่ตวยกั๋น หื้อครอบครัวมีความสุข ตางรัฐบาลเปิ้นประกาศมา นอกไปจากนั้น ระหว่างป้อผัวแม่ผัว ป้อเมียแม่เมีย ก็จะได้อยู่พร้อมหน้าพร้อมต๋ากั๋น มีอันใดก็จะได้ปึกษาหารือกั๋น เพราะบ่าเดี่ยวแจ้งมาต่างคนต่างไป บ่มีโอกาสได้พร้อมหน้าพร้อมต๋ากั๋น จ๋นบ่ฮู้จักกั๋นก็มี เตื้อนึ่งเป๋นวันติ๊ด ต้านข้าราชก๋านผู้ใหญ่ได้อยู่บ้าน ลูกบ่าวเปิ้นเข้าไปหา ก่ำลังทำงานอยู่ ต๋าลอดแว่นต๋าส่องออกมา ถามลูกเปิ้นว่า คุณมาหาใคร บ่ฮู้จักลูกเปิ้นเนี่ยละ เพราะว่าบ่ได้มีโอกาสได้หันหน้าลูกหน้าเต้า แจ้งมาก้นไปหัวไป ก่อนตี้จะได้นำรายก๋านมาเสนอหื้อปี้น้องลูกหลานเหลนตังหลายฟัง จะได้นำไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสังคม ก๋านเดินต้าเดินตางต่อไปเน่อ เกียมตั๋วเน่อ ไหว้พระโตยตุ๊ลุง อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่านะ มาเสนอหื้อฟัง เพราะว่ามันเป๋นกำสั่งกำสอนไปในตั๋ว โบราณเปิ้นว่า ของบ่กิ๋น ฮู้เน่า ของบ่เล่า ฮู้ลืม คือหมายความว่า อันใดตี้เฮามีไว้ แล้วเฮาบ่กิ๋นบ่ใจ๊มัน มันฮู้เล่า ฮู้เน่า ฮู้ลุ ฮู้เสียไป เพราะฉะนั้น มีอันใดก็ใจ๊อันนั้นไปเหียก่อน อย่าฟั่งซื้ออันใหม่เตื้อ ใจ๊ได้ก็ใจ๊ไปเหียก่อน ซ่อมได้ก็ซ่อมไปเหียก่อน ฟั่งใจ๋ฮ้อนเตื้อ บางทีเฮาอาจจะได้ของแปงล้ำไป ถ้าเฮาไปฟั่งซื้อ ถ้าเฮาพยายามอยู่หั้นไปเรื่อยๆ เฮาจะได้ของตี้มันถูก และของดีตวย เตื้อเฮาซื้อมาวันนี้ โอ้ วันพูกเปิ้นเสนอขายละ เออ บ่ได้สักกำ แม้แถมอย่างนึ่ง ปี้น้องกั๋นหมั่นไปหากั๋นบ่อยๆ ถ้าบ่บ่อยเข้าบ่อยเข้า มันจึงลืมกั๋นไป ดังตี้รัฐบาลเปิ้นประกาศว่า วันติ๊ดขอหื้อเป๋นวันครอบครัว อยู่กับกั๋นตึงลูกตึงผัวตึงเมียตึงป้อตึงแม่ มีอันใดก็สู่จู๋กั๋นกิ๋น ปึกษาหารือกั๋น อู้กั๋นโล่งส่งกั๋นปอ คนเฮานี่บ่ใจ้เหมือนกับนกกับหนู เพราะว่าคนอู้กั๋นได้ จะได้หื้อฮู้จักกั๋น จะได้เอาอุปนิสัยของป้อของแม่เข้าสู่กับลูกกับเต้า ถ้าบ่ปึกษาหารือกั๋นบ่อย จั้งลืมกั๋นไป บ่ไปมาหาสู่กั๋น จั้งลืมกั๋นไป เปื้อนฝูงฮักกั๋นแปงกั๋น บ่ไปมาหาสู่กั๋นบ่อย ก็ลืมกั๋นไปเหีย จึงเรียกว่าของบ่กิ๋น เอาละไว้ มันจะเน่าไปเหีย เสียเวลา เสียประโยชน์ หนังสือหนังหา สวดมนต์ก็ฮ้อง กู้อย่างกู้อย่าง ถ้าเอาละไว้ ท่องมันไว้แล้วบ่เล่าทำไม บ่อ่านทำไม มันจั้งลืม เมื่อลืมกั๋นแล้วก็ตี๋ตั๋วออกห่างกั๋นไปกั๋นไป หมู่นี้เป๋นต้น อันนี้เปิ้นฮ้องกั๋นว่า บ่กิ๋นฮู้เน่า บ่เล่าฮู้ลืม ธรรมะกำสั่งกำสอนก็อย่างเดียวกั๋น ฟังไปอยู่เรื่อยๆ มันจะเกิดความเข้าใจ๋ขึ้น เมื่อความเข้าใจ๋เกิดขึ้นแล้ว มันจะดีขึ้น อู้ก็ง่าย ว่าก็ง่าย มันเกยชินกั๋นไปเหีย จะสังเกตว่าคนตี้บ่เข้าวัดเข้าวา คนตี้บ่สนใจ๋ในศีลในธรรม มันห่างไปติ๊กๆ อะ ห่างวัดห่างวายังบ่ปอตั๋ว ห่างกับปี้กับน้องแถม อันนี้นำมาเสนอปี้น้องตังหลาย ของบ่กิ๋นฮู้เน่า ของบ่เล่าฮู้ลืม นอกจากนั้นตุ๊ลุงยังมีกำธรรมะแบบใหม่ๆ มาเสนอหื้อปี้น้องตังหลายพิจารณา แล้วจะไปกึ๊ดเน่อ จะไปกึ๊ดว่าว่าหื้อใผนะ เอามาเสนอ เอามาเสนอหื้อฟัง แล้วพิจารณาไปต๋ามนั้น เพราะมันเป๋นหน้าตี้ของตุ๊ลุงอยู่แล้ว ตี้จะได้อู้ได้จ๋าได้ปาก มันเป๋นหน้าตี้ของเฮา แล้วก็เสนอไปแล้ว คนจ๋ำนวนนัก ตี้ฟังแล้วยังบอกหื้อต่อๆ กั๋นไปแถมว่า 6 โมงเถิง 7 โมงเน่อ ฟังตุ๊ลุง FM 90.75 ฟังเต๊อะ เปิ้นจะประกาศธรรมะธัมโม เปิ้นยังประกาศกั๋นไปแถม ยังมีสถานีวิทยุแถมสามตี้ ถ่ายทอดหื้อปี้น้องตังหลายฟัง ดังไปแผวสมุทรสาครปู้น เมืองลี้ปู้น เมืองเถินปู้น จังหวัดลำปาง แม่ทะ เกยมาโทรมา แล้วก็แม่เมาะก็มี ตี้เกาะคานี่ก็มี เมืองลี้ก็มี เปิ้นได้ฟังกั๋น ฮู้สึกดีใจ๋ ตี้สถานีวิทยุต่างๆ เปิ้นถ่ายทอด หื้อจาวบ้านจาวเมืองได้ฟังเป๋นจ๋ำนวนมาก วันนี้จะเอากำว่า เหตุตี้ทำหื้ออายุสั้นนั้น มีอยู่ห้าอย่าง ใผก็ใค่หื้อมีอายุมั่นยืนยาว ฮิมาก๊าขึ้น มีโจคมีลาภ แต่เหตุตี้ทำหื้ออายุสั้นนั้น มีอยู่ห้าอย่าง เป๋นภาษาบาลีล้วนๆ อนายุสสกกถาเนี่ย นึ่ง อสัปปายะกาลี นี่เป๋นคาถาบาลีนะ บ่ใจ้แต่งเอามานะ ข้อนึ่ง อสัปปายะกาลี แปลว่า ไม่ทำความสบายแก่ตนเอง อันนี้เป๋นเหตุตี้อายุสั้น ฟังไปเน่อ ฟังไปเรื่อยๆ เน่อ นึ่ง ไม่ทำความสบายแก่ตนเอง สอง ไม่รู้จักประมาณในสิ่งที่สบาย สาม บริโภคสิ่งที่ย่อยยาก สี่ สัญจรไปในกาลอันไม่สมควร ห้า ไม่ประพฤติเหมือนพรหม ห้าอย่างเนี่ยปาหื้ออายุสั้น ตุ๊ลุงจะลืมแถมกำเน่อ ใผจ๋ำได้ก็กำเดียวจะตอบตุ๊ลุงมาเน่อ นึ่ง ไม่ทำความสบายแก่ตนเอง สอง ไม่รู้จักประมาณในสิ่งที่สบาย สาม บริโภคสิ่งที่ย่อยยาก ห้า สัญจรไปในกาลอันไม่สมควร สี่นะ ห้า ไม่ประพฤติเหมือนพรหม ห้าอย่างเนี่ย เป๋นเหตุหื้อคนเฮาอายุสั้น ตุ๊ลุงจะได้ขอเมตต๋าเวลาอธิบายหื้อฟัง แล้วช่วงนี้ฟั่งโทรศัพท์มาเตื้อเน่อ เพราะว่าเปิ้นอัดเทปเอาไว้ จะได้เอาเผยแพร่แถมวันหน้าวันต๋า ถ้าโทรศัพท์มามันจะสูญกั๋นไป ขอเมตต๋าเน่อ จะอธิบายว่าข้อนึ่ง อสัปปายะกาลีนั้น แปลว่าไม่ทำความสบายแก่ตนเอง หมายความว่าจั่งใด หมายความว่าอย่างใด ไม่ทำความสบายแก่ตนเองนั้นคือไปทรมานสังขารร่างก๋ายหื้อตั๋วนักล้ำไป หลับเดิ็ก เวลานอนบ่นอน แอ่ว เวลากิ๋นบ่กิ๋น ไปกิ๋นเวลาบ่กิ๋นปู๊น อันนั้นคือบ่ทำความสบายหื้อแก่ร่างก๋าย คือเอาใจ๋ตั๋วเองว่าบังคับร่างก๋าย เมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า เมื่อวันเปิ้นเซาะว่าหากิ๋นกั๋น บ่เซาะสักกำ เอาไปนอนเหีย เมื่อคืนปู๊นออกเซาะว่าหากิ๋น เซาะลักเซาะจกเปิ้น อันนี้เป๋นเหตุหื้ออายุสั้น ถ้าเปิ้นปะก็ใส่ก็โดนอะ ทรัพย์สมบัติใผก็ห่วงก็แหน ต๋อนบ่โดนยิงโดนฆ่าก็เจื้อใดจานึ่ง คือบ่ทำความสบายแก่ตนเอง คือทางร่างก๋ายนะ เวลาเมื่อวันเปิ้นเอาไปเยียะก๋าน เมื่อคืนไปนอนพักผ่อน อันนี้คือถูกต้อง คนตี้อายุสั้นนะก็คือคนตี้หากิ๋นเมื่อคืน บ่หากิ๋นเมื่อวัน สะปะสะเปื้อนน่ะ ขับรถขับลางกาหยังกาหยังเอี้ย ทรมานสังขารร่างก๋ายของตนนักล้ำไป ก๋านตี้บำเพ็งภาวนา นั่งภาวนาวันค่ำคืนฮุ่ง อันนี้ก็จัดเข้าตี้นี่เหมือนกั๋น คือไปทรมานสังขารร่างก๋าย เพราะพระพุทธเจ้าโดนมาแล้ว ทำมาแล้ว 49 วัน นั่งภาวนาอยู่ เกือบจะหมดจีวิตจีวาแล้ว พระพุทธเจ้าหันโต้ษอันนั้น เปิ้นจึงหื้ออย่าไปทรมานสังขารร่างก๋าย ตี้เฮาหันละเอกละอ่อนเมื่อค่ำเมื่อคืนเนี่ย เมื่อวานหายแซบ เมื่อคืนนู้นรถเครื่องเหตุก๋ารณ์แอ่วขึ้นล่องขึ้นล่อง อันเนี้ย ถ้าไปโดนหั้นโดนนี่ก็อายุสั้น อายุบ่ยืน อันนี้เป๋นเหตุตี้นึ่ง คือทรมานสังขารร่างก๋ายล้ำไป ในนี้เปิ้นบอกว่าไม่ทำความสบายให้แก่ตนเอง พยายามฝืนธรรมชาติ อันนี้เป๋นข้อนึ่งเน่อ อธิบายไปแล้ว ข้อตี้สอง ไม่รู้จักประมาณในสิ่งที่สบาย บ่ฮู้จักประมาณในสิ่งที่สบาย เสี่ยงต่อจีวิต ขึ้นหน้าผา ขึ้นต้นไม้ ผาดโผน โดดร่ม โดดหยังหมู่เนี้ย อันตราย บางทีอายุยังบ่เถิงก๋ำหนดเตื้อ ขี่รถเครื่องโวย เปิ้นเอาไว้ใจ๊ก๋านใจ๊งาน เอามาแข่งกั๋น เต๋มถนนดังโบ้โบ้บ้าบ้า คนตี้อยู่ใก้ถนนก็บ่ได้หลับ ตั๋วเองก็บ่ได้หลับได้นอน บางทีก็ไปจนกั๋น จนเสาไฟฟ้าพ่อง หรือบ่อย่างอั้นก็บ่ฮู้จักประมาณในสิ่งตี้สบาย สิ่งตี้ควรจะสบายบ่ฮู้จักประมาณ กิ๋นนัก ใจ๊นัก หมู่นี้เป๋นต้น ทำหื้อคนเฮาอายุสั้น ใค่อายุมั่นยืนยาวก็พยายามทำต๋ามธรรมชาติ ธรรมชาติเปิ้นสร้างไว้ มีเมื่อวัน มีเมื่อคืน อะหยังหมู่นี้เป๋นต้น อันนี้เป๋นข้อตี้สอง อู้ไปอู้ไปปอจะ 6 โมงเกิ่งแล้ว สาม บริโภคสิ่งตี้ย่อยยาก กระเพาะมันย่อยยาก กิ๋นของตี้มันย่อยยาก ของแข็ง ของฮ้อน ของเผ็ด ของเก็ม หมู่นี้กระเพาะมันบ่ฮับแล้ว ต๋ายกับกิ๋นก็มีจ๊าดนักละ อายุสั้น ของดิบของแดงหมู่นี้เป๋นต้น กิ๋นนักล้ำไป ย่อยยาก กระเพาะมันย่อยยาก คือเอาใจ๋เฮาเองว่ามันลำตี้ปาก ก็กิ๋นเข้าไป มันเดือดร้อนกระเพาะ จั้งเสียดต๊องเจ็บต๊องหมู่นี้ เป๋นบิดเป๋นกิ้ว ต๋ายบ่เถิงก๋ำหนดกฎเก๋ณฑ์ กิ๋นของตี้มันย่อยยาก ตุ๊ลุงเกยไปนั่งอู้กับครูบาเจ้าทองคำ วัดสันป่าคอย เปิ้นว่าธรรมชาติมันเกิดมาอย่างใด เฮาบ่เยียะอย่างอั้นไปฝืนมัน คนแต่ก่อนนี่อายุเถิง 100 เปิ้นว่าอั้น หลังจากพระพุทธเจ้านิพพานไปแล้ว 100 ปี๋ คนจะเหลือ 99 ปี๋ แถม 200 ปี๋ก็เหลือ 98 ปี๋ เหลือมาเตื้อน้อยเตื้อน้อย บ่าเดี่ยวนี้ศักราชล่วงเลยมา 2,500 กว่าปี๋มาแล้ว คนอายุสูงสุดตึก 75 ปี๋ เฉลี่ยไปต๋ามนั้น 75 ปี๋จึงจะต๋าย เพราะฉะนั้นคนใดอายุ 70 ป๋ายขึ้นไปละ เจ็บป่วยเถิงแก่กรรมก็บ่ต้องเสียอกเสียใจ๋ เพราะเถิงก๋ำหนด ต๋ำนานมาเล่ามาแล้ว เมื่อเกิดมาใหม่ๆ ธรรมชาติเปิ้นก็บ่หื้อเคี้ยว เพราะว่ากลัวละอ่อนไปเคี้ยว ไปกัดของกิ๋นแล้วกระเพาะมัน ไฟต๊องมันบ่แฮงเตื้อ ย่อยยาก พอขึ้นมาแหมสักน้อยสักน้อยก็มีเคี้ยวน้ำนมเกิดขึ้นมา ขบแฮงก็บ่ได้ ขบก้อยๆ หลังจากเคี้ยวน้ำนมออกมาบ่เมินก็เคี้ยวฟันแท้ออกมาแถม เพราะว่าคนเฮามันอายุนักขึ้นมาแล้ว เคี้ยวหยังเข้าไปกระเพาะมันย่อยได้ พอเฒ่าพอแก่มาเปิ้นก็หล่อนออกเตื้อซี้ เตื้อซี้ เตื้อซี้ เปื้อหื้อคนได้อายุไปเถิง 75 80 เอาเคี้ยวออกเหียก่อน บ่หื้อกิ๋นของแข็ง ธรรมชาติเปิ้นสร้างอย่างอั้น กระเพาะมันจะย่อยยาก เอาเคี้ยวออกเหีย บ่าเดี่ยวนี้เฮามันฝืนธรรมชาติ เคี้ยวหล่อนไปแล้วใส่แต่ไม้เต็มปากเต็มปาก เคี้ยวของแข็งเข้าไป ทำหื้ออายุบ่ยืน แต่ก่อนนี้เปิ้นอายุเต็มตี้เต็มตาง เพราะธรรมชาติ หล่อนแล้วหล่อนไป ของแข็งเคี้ยวบ่ได้ก็ออกเหีย เอาของอ่อนๆ เข้าไป อันนี้ข้อตี้สาม ลองฟังเต๊อะ บ่มีธรรมะศาสนาไหนจะมาสอนอย่างตี้เฮาว่านี่ มีตางพุทธศาสนาเดียวเนี่ย ตุ๊ลุงเลยนำเอามาเสนอ หื้อปี้น้องตังหลายฟัง เพลงนี้ฟังเมื่อใดก็ได้ กู้สถานีเปิ้นนึ่งประกาศ แต่ธรรมะอย่างตี้ตุ๊ลุงนำมาเสนอนี่มันหายาก เพราะฉะนั้นก็หื้อพยายามหื้ออายุยืนหน้อย นึ่ง บ่ทำความสบายหื้อแก่ต๋น สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม กิ๋นอาหารตี้ย่อยยาก อันนี้เป๋นเหตุตี้อายุสั้นนะ ข้อตี้สี่ สัญจรไปมาในก๋านอันบ่สมควร ดังตี้เฮาอู้กั๋นละ สัญจรไปมาในเวลาบ่สมควร คือไปตี้ไหนมาตี้ไหน บ่ใจ้ก๋าน บ่ใจ้เวลา ขี่รถโวยล้ำไป ไปเมื่อค่ำเมื่อคืน แต่ก่อนมีสิงสารสัตว์มันนัก งูเลี้ยวเกี้ยวก๋อนกา เสือสิงห์กระทิงแรดกา มันเซาะหาว่าหากิ๋นเมื่อคืน เฮาก็ปากั๋นเมื่อค่ำ ไปกั๋นเมื่อค่ำเมื่อคืน เมื่อวันเปิ้นเซาะหากิ๋น เฮาบ่เซาะ ไปล่าสิงล่าสัตว์ในเมื่อคืน โดนเสือขบเสือคาบไปก็มี บ่าเดี่ยวนี้ได้ยินบ่อยๆ หมู่เดียวยิงหมู่เดียวกั๋น นึกว่าเป๋นสัตว์ป่า เอาปืนเข้าจด เอาไปเอามาเป๋นหมู่เดียวกั๋น ต๋ายเมื่อค่ำเมื่อคืน อายุยังบ่เถิงก๋ำหนดเตื้อต๋ายไปเหียแล้ว คือไปตี้ไหนมาตี้ไหนนะ เวลาอันบ่สมควร บางทีเข้าบ้านเข้าจองเปิ้น เยียะ บ่แฮม บ่ไอ บ่สัญญาณสักอย่าง เจ้าของบ้านก็นึกว่าเป๋นขโมยโจยโจ๋ร ยิงไป ใจ๊ด้ามไม้พ่อง ใจ๊ปืนพ่องก็ต๋าย เวลาอันบ่สมควร เมื่อวี่เมื่อวันบ่ไป ไปเมื่อค่ำเมื่อคืน อย่างหมู่นี้เป๋นต้น ไปก็บ่ใจ้เมินอย่างบ่าเดี่ยว สัก 2-3 ทุ่ม 4 ทุ่ม เปิ้นก็เข้าบ้านเข้าจองมา มานอนหลับ อันเนี้ย ไปตี้ไหนเมื่อค่ำเมื่อคืน เตื้อก็ออกบ้านไป เปิ้นโทรศัพท์มาบอกว่า หมอนั้นหมอนั้นเน่อ ต๋ายรถจนเน่อ ปู๊นลำปางปู๊นก่อน เขาก็เดี่ยวมันเอี่ยวใก้ๆ เอี่ยวไก๋ลำไป ละปูนปู๊นก่อน ไปต๋ายในห้วยในดอยปู๊น เยียะหื้อปี้น้องเดือดร้อนตวย เพราะฉะนั้นขอฝากฝังไว้กับปี้น้องตังหลาย พยายามเน่อ หื้ออายุยืนๆ บ่าเดี่ยวนี้ใจ๊รถใจ๊ลางโว้ยลำไป มันบังคับบ่ตัน มันบ่ใจ้ฮู้กำเฮา มันเป๋นเล็กเป๋นหลัว ขอเสนอไว้หื้อลูกหื้อหลาน ผู้ฟังตังหลายได้พิจารณา เอาไว้หื้ออายุยืนๆ อย่างน้อย กว่าตี้เฮาจะใหญ่มา เลี้ยงเป๋นตุ๊กข์เป๋นยาก ข้อตี้ห้า เปิ้นบอกว่า อพราหมจารี ไม่ประพฤติเหมือนพรหม พรหมนี่แปลว่าผู้ใหญ่ อพราหมจารีแปลว่าไม่ประพฤติเหมือนพรหม พรหมนี่แปลว่าผู้ใหญ่ คือทำตั๋วหื้อต่ำต้อยน้อยใจ๋ ทำตั๋วหื้อบ่สูง จะเยียะอะหยัง เอาใจ๋ตั๋วเองว่า บ่นึกสภาวะของตั๋วตี้เป๋นอยู่ คือหมายความว่าเฮาเป๋นคน ก็ต้องทำตั๋วเป๋นคน จะไปทำตั๋วเป๋นสิงสารสัตว์ บ่ฮู้คุณป้อ บ่ฮู้คุณแม่ บ่ฮู้คุณครูบาอาจ๋ารย์ บ่ฮู้คุณดินน้ำไฟลม เพราะเฮาตึงวันตึงวันนี้ยังเป๋นหนี้เปิ้นอยู่ เป๋นหนี้ป้อ เป๋นหนี้แม่ตี้เปิ้นเลี้ยงเฮามา เป๋นหนี้ครูบาอาจ๋ารย์ตี้ประสิทธิ์ประสาทความฮู้ เป๋นหนี้ลูก เป๋นหนี้หลาน ผัวเป๋นหนี้เมีย เมียเป๋นหนี้ผัว ตี้จะต้องชดใช้กั๋นอยู่ ต่างคนต่างเป๋นหนี้กั๋น หื้อปฏิบัติต๋ามหลักนั้นก็คือฮู้จักว่าตั๋วเฮาเป๋นอะหยัง ประพฤติพรหมจรรย์ คือหมายความประพฤติเป๋นพรหม เป๋นผู้ใหญ่ เป๋นคน อย่างเป๋นนักเรียนอย่างเงี้ย ประพฤติตั๋วหื้อเป๋นนักเรียน อย่าไปประพฤติตั๋วเป๋นนักเลง เป๋นป้อก๊า เป๋นแม่ก๊า เป๋นลูกก๊า เป๋นหัวหน้าคน เป๋นลูกน้องคน หื้อทำตั๋วเป๋นอันใดอันนั้น เป๋นแม่ก๊า ยึดอาชีพเป๋นป้อก๊าแม่ก๊า อย่าไปเอาก๋ำไรเกินล้ำไป เนี่ย เกินล้ำไปของคนอื่นถูกเหลือเฮา เฮาก็ไปซื้อของคนอื่นเนี่ย เป๋นลูกก๊า แปะของเปิ้น เจื้อของเปิ้น เถิงวันเวลาก็เอาไปส่งไปคืนหื้อเปิ้น วันหน้าเฮาต้องก๋าน เฮาก็ไปแปะไปแถมได้อยู่ เอาของเปิ้นมาแล้วก็บ่หื้อเปิ้น อันนี้บ่ประพฤติตั๋วเป๋นพรหม ยืมลูกหนี้กาเจ้าหนี้กา เป๋นเจ้าหนี้ก็เอาดอกเบี้ยแปงนำไป วันหน้าเขาฮู้ตี้อื่น ดอกเบี้ยถูกเขาก็จะไปเอาตี้อื่น เป๋นลูกหนี้ก็เช่นเดียวกั๋น ยืมของเปิ้นแล้วใจ๊เปิ้น ถ้าเฮาวิดตี๋นวิดมือ ใก้ๆ เข้ามาต้องก๋านบ่ได้ละ เปิ้นบ่หื้อละ เฮาจะเดือดร้อน ต้องประพฤติเป๋นพรหม พระสงฆ์พระเจ้าตี้ศรัทธาบ่เคารพบ่นับถือ บ่ศรัทธาบ่เลื่อมใส เพราะอะหยัง เพราะบ่ประพฤติตั๋วเป๋นพระสงฆ์พระเจ้าตี้ดี อันใดตี้เป๋นวิถีของจาวบ้าน บ่สมควรตี้ตุ๊เจ้าพระสงฆ์จะทำก็ไปทำ อันนั้นเป๋นต้นเหตุ บ่ประพฤติพรหมจรรย์ บ่ประพฤติเป๋นพรหม ดังตี้มีเรื่องมีราว เมื่อเดินประท้วงกั๋นบ่กี่วันนี้ อยู่ในวัดในวาระดมกั๋น ตึงตุ๊เจ้าตึงศรัทธา ไปประท้วงตวยเปิ้น เดือดร้อนแผวตุ๊เจ้าแต๊ปู้น ตุ๊เจ้าป๋อมไปประท้วงกับเปิ้นตี้สนามหลวง แล้วตุ๊เจ้าแต๊ก็เดือดร้อนตวย อันนี้ฮ้องว่าบ่ประพฤติตั๋วเหมือนพรหม เป๋นเหตุหื้ออายุสั้น เขาแจ้งหัว เขาด่าหัว เขาสารพัดอย่างอะ หมู่นี้เป๋นต้น ตุ๊ลุงได้นำมาเสนอ หื้อปี้น้องตังหลายฟัง ฟังไปเต๊อะ เถิงวัน เถิงวันเฮาจะเกิดความฮู้ขึ้น มาศาสนาอื่นเฮายังบ่ได้ศึกษาเตื้อ แต่ศาสนาพุทธนี่มีตึงหมดอะ กู้อย่าง คุณธรรม แต่ว่าเอาเรื่องคนตี้ยายากมาเสนอ วันนี้เอาเสนอกำว่าคนตี้อายุสั้นมีอยู่ห้าอย่าง นึ่ง บ่ทำความสบายหื้อแก่ตนเอง สอง บ่ฮู้จักประมาณในทางตี้สบาย ในสิ่งตี้สบาย สาม บริโภคสิ่งตี้ย่อยยาก สี่ สัญจรไปในอาการตี้บ่สมควร ห้า บ่ประพฤติเหมือนพรหม วันพูกก็จะได้นำมาเสนอแหมเน่อ อาจจะว่าเป๋นเหตุตี้อายุสั้นกาอายุยาวกา จะได้นำมาเสนอหื้อปี้น้องตังหลายฟังแถม นำไปประพฤติปฏิบัติ วันนี้ตี้วัดปิยาราม เปิ้นก็ยังมีครัวตานข้าวอยู่เน่อ วันค่ำ ตั้งแต่ 9 โมงเป๋นต้นไป แล้วก็ปู๊นตี้ร้องก๋องข้าวปู๊นแถม วันตี้ 20 เถิงวันตี้ 26 ป้อออกเปิ้นโทรศัพท์มาขอหื้อตุ๊ลุงได้ประกาศ บ้านเหนือบ้านใต้ ปากั๋นไปฮ่วมกิ๋นฮ่วมตาน สำหรับวัดปิยารามนี่เปิ้นตัดลูกนิมิตโตย ใผเกิดมายังบ่เกยไปติดทองกา ซื้อบ่หินสีมาน้อยกา เอาจ่อมหลุมพัทธสีมาก็ไปเจิญไปเต๊อะวันค่ำ มีกรรมการต้อนรับอยู่หั้นเน่อ ขอประชาสัมพันธ์หื้อได้รับทราบเหมือนกั๋นกู้คน วันติ๊ดตั้งแต่นี้เป๋นต้นไป หื้อครอบครัวได้อยู่พร้อมหน้าพร้อมต๋ากั๋น ได้ประสานงานกั๋น อู้กั๋นโล่งส่งกั๋นปอ ต๋ำส้มบ่าก๊วยเต้ดกิ๋นตวยกั๋นกา ต๋ำมะม่วงกิ๋นตวยกั๋นกา แป๋งอาหาร สอนลูกสอนเต้าได้กิ๋นอาหาร บ่าเดี่ยวนี้ตุ๊ลุงจะถามแล้วเน่อ ใผจ๋ำได้ก็ตอบมา จ๋ำบ่ได้บ่ตอบก็แล้วไป เปื้อใค่ฮู้บ่ดายว่าใผฟังพ่องบ่ฟังพ่อง ว่าด้วยเหตุตี้ทำหื้ออายุสั้นห้าอย่าง ในตี้นึ่ง นัยยะตี้นึ่ง ใผจ๋ำได้พ่อง ลองตอบตุ๊ลุงมาลอ 121058 เหตุตี้ทำอายุสั้นน่ะ มีอยู่ห้าอย่าง มีหยังพ่อง ใผได้ลองตอบตุ๊ลุงมาลอ จ๋ำได้สองข้อสามข้อก็ตอบมาเต๊อะ ตุ๊ลุงจะได้ฮู้ว่า ใผฟังกาบ่ฟังกาเอ๊ะ ตอบมาแล้วเฮ้ย ฮัลโหล มันเย็นเนาะ วันพูกไปตัดลูกนิมิตเน่อ นึ่ง ขายหื้อตั๋วเก่าอะเจ้า มีแล้วก็บ่กิ๋นบ่ใจ๊เนาะ เจ้า สอง สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย เจ้า สาม สาม บริโภคสิ่งตี้มันย่อยยาก สี่ สี่ สัญจรไปในสิ่งตี้บ่บังควร ในเวลาบ่บังควร เจ้า ห้า บ่ประพฤติ เหมือนพรหม บ่ประพฤติเหมือนพรหมอะ เจ้า ห้าข้อเนาะ เจ้า ถูกหมดตึงห้าข้อ ดีละเอ้ย อนุโมทนาตวยเน่อ เจ้า บุญ นมัสการเจ้า บุญฮักษา ดีเน่อ บรรเย็น น้องบรรเย็นเปิ้นตอบมาหมดละตึงห้าข้อ บ่หาความสบายหื้อแก่ตั๋ว มีแล้วบ่ใจ๊บ่สอยสักกำ แตนตี้จะหื้อร่างก๋ายอายุมั่นยืนยาว บ่ใจ๊สักกำ เออ ฮัลโหล ฮัลโหล เออ เจ้า ใผก่ะ สันก๋ำแปงเจ้า โอ้ สันก๋ำแปง ลูกว่าหน้าหลาน อั้นก่ะ เจ้า แม่ อยากจะตอบห้าข้อตึงหมดตะกี้นะเจ้า เออ นึ่ง นึ่ง บ่ทำความสบายหื้อกับตั๋วเอง สอง สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม สาม บริโภคสิ่งตี้ย่อยยาก เออ สี่ สัญจรไปมาในตี้บ่สมควร ห้า ห้า พรหมจารี โอ้ ประพฤติเหมือนพรหม เออ เก่งแต๊ ฟังตุ๊ลุงตึงวันก่ะ เออ ฟังตึงวันเจ้า เออ แม่ลูกคนหนานหลาน เจ้า จื้อละออ วงศ์ชัยเจ้า เออ ละออก่ะ เจ้า เออ อ่ะ ปี้ของด็อกเตอร์วิชัยอ่ะเจ้า ฮะ ปี้สาวด็อกเตอร์วิชัย สส เก่า เออ ฮู้จักก่ะ ฮู้จักก่ะ เจ้า เจ้า น้ำดีดอบเนาะ เจ้า แม่นแล้วเจ้า เออ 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 โอ้ คนละออ เจ้า เออ ฟังตุ๊ลุงบ่อยก่ะ ฟังตึงวันนะเจ้า เออ ยินดีเน่อ เจ้า ขอบคุณเจ้า เออ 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 สวัสดีเจ้า เก่งแต๊เว้ย เก่งอย่างป้อ คุณละออ วงศ์ชัย เออ เก่งอย่างป้อเว้ย เก่งหมดในตระกูลนี้ เป๋นเจ้าของยา อนุโมทนาตวยเน่อ ห้าข้อตอบได้กั๋นเหมือนกั๋น ปะตกปะเตี้ยง ต่อไปนี้ตุ๊ลุงจะถามเน่อ ตุ๊ลุงจะถามว่า เมื่อเป๋นละอ่อนนุ่งผ้า พอแก่ชราแก้ผ้าทงเทง อะหยังอ้อ เมื่อเป๋นละอ่อนนุ่งผ้า พอแก่ชราแก้ผ้าทงเทง บ่หลงตงเตงนะก่ะ เมื่อเป๋นละอ่อนนุ่งผ้า พอแก่มาแก้ผ้าทงเทง ฮัลโหล การเจ้า ฮะ กราบนมัสการเจ้า เออ บ่าเขือ บอกเจ้า เออ บ่าเขือ ตี้ไหนฮะ อบต.ดอนแก้ว เออ อบต.ดอนแก้วเนาะ ทุกข์หา โอ้ บ่าเขือก็ถูก ละอะหยังแถมก่อ บ่ใจ้ บ่าเขือต้ม กิ๋นแล้วปวดสู้ๆ คนเป๋นโรคเก๊านี่กิ๋นได้ โรคเก๊ากิ๋นบ่ได้เจ้า คนเป๋นโรคเก๊ากิ๋นบ่ได้ อะหยังอ้อ เอายำใส่น้ำปูอะหยัง อ๋อ เนาะ เออ อ๋อ เจ้า เนาะ เจ้า เนาะ อ๋อ น้อยๆ นุ่งผ้าเนาะ เจ้า พอใหญ่มากาบปกมันออกปะตกปะเตี้ยง อ๋อ แม่นนะ เออ ถูกแล้วเนาะ เจ้า ต้านแม่ละออตี้โทรตะกี้นะ เปิ้นใจ๋บุญขนาด เออ แหละ อันโฮงงานเปิ้นจะเป๋นผู้อันคนพิการคนใบ้ทั้งนั้นเลย โอ้ เปิ้นให้โอกาสคนด้อยโอกาส เออ เอาคนพิการไปเยียะก๋านจ้วย เจ้า เออ เปิ้นนักบุญแต๊ๆ เออ นักบุญแต๊ๆ เนาะ เจ้า ป้อเปิ้นก็ตึงนักบุญโล เจ้า ป้อหนานถาหลานนะ ใจ๋ดีตวย เออ ใจ๋ดีตวย เจ้า ยากากับหยังหั้นนะ ลืมหมดละ เจ้า นมัสการเจ้า ใจ๋ เจริญพรเน่อ เจ้า เอาอี่แม่ลูกบ้านตี้มาคอยหลวงตวยเจ้า เออ แหละ เจ้า เออ แล้วคนพูกจะเข้าไปกราบท่านนะเจ้า ตี้ไหนฮะ วัดอะ ตี้วัดเจ้า เจ้า คอยก่อนเน่อ มันไปได้บ่ได้หมดนะ คนบ้าแล้วก็ท่าน ตี้วัดโสภ์อะ เจ้า เออ เออ เจ้า ท่านเจ้า ได้เจ้า เจ้า เจริญพรเน่อ ฮัลโหล ครับ นมัสการครับ คุณเจ้า คุณลุงครับ เออ หลับลูกเจ๊าได้กิ๋นผักตังป๋ายเนาะครับ เออ แม่นเนาะ หลับลูกขวาได้กิ๋นข้าวตังเก๊าเนาะครับ กิ๋นผักตังเก๊า ครับ ตี้ไหนนี่ ผมจากเมืองป่าเป้าครับ โอ้ มาอยู่เจียงใหม่ก่ะ ครับ มาอยู่เจียงใหม่ครับ ก็ว่า เดี๋ยวโทรลูกยังป่าเป้ามา อัน ผมได้ยินตุ๊ลุงอู้หลายๆ วัน แล้วก็ฟังม่วน ก็มีสาระ แล้วก็มีความฮู้ด้วยนะครับ เออ ยินดีเน่อ ยินดี ครับ เออ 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 แล้วก็เปิ้นว่า นะครับ ตี้เปิ้นบอกว่าตะกี้เนาะ เหลือข้อสี่เนาะ เออ ข้อสี่เปิ้นนี่ไปบ่ไป เออ เออ อีกเดิ็กนึ่งกลางคืนไป เออ นั่นกะ รถเปิ้นมีไฟเขียว เออ มาจอดฝ่าไฟแดงไป เออ เออ โดนต๋าย เออ อายุสั้นเนาะ ครับ แต่ละสัตว์มาค่ำมาคืนเปิ้นก็เซาะกิ๋นของเปิ้น ก็เซาะอย่างนี้เปิ้น อย่างนี้ก็ฆ่ากั๋นเหีย เออ ครับ เออ เนาะ ครับ เออ มัน ผมก็ให้ถามท่านลุงสักข้อสองข้อนะครับ โอ้ ถามมาละ ว่า อย่างตุ๊เจ้าเนาะครับ เฮาไปนิมนต์ ไปงานศพก็ดีเนาะ เฮาไปนิมนต์ก่อนเนาะ ฮับสวยเฮาก่อน แล้วบ้านก็ใผมีฐานะ ค่อนข้างลำบากหน้อยเนาะ แล้วเปิ้นไปฮับคนตี้มีเงินนักๆ ปุ้น บ้านคนดีเปิ้นไปฮับเฮาก่อนแล้วไปตางปุ้นเหีย แล้วมันจะผิดศีลก่อครับ โอ้ ผิดก่า ตกมรณะกำแล้วอันนั้น หวังแต่เงินอย่างเดียวเนี่ย ครับ ก็อย่างบ้านนี้คนตุ๊กข์ก็คนเนาะครับ คนรวยก็คนเนาะครับ ฮับของเฮาก่อนแล้วไปตางปุ้นเนี่ย มันเป๋น มันปรารถนา มันเป๋นคนจ้าเดียวนะ ครับ เสียน้ำจิตน้ำใจ๋เฮาเนาะ ครับ อ๋อ มีก่ะ มีบ่เลิกบ่เต๋อ มี บ่ เวียงบ่าเป้าก็มี ตางเพก็มี ครับ ผมก็ฟังได้ความฮู้ตวย แล้วผมก็ถามว่าอย่างกะเอี้ยครับ คนเฮาเนาะ ก็อย่างตุ๊ลุงว่าตะวาเนาะ ข้อนึ่งตะวาเนาะ เจ็บเหมือนเปิ้น เจ็บเหมือนเปิ้น ลางเตื้อ กูเจ็บ ใผบ่ฮู้เนี่ย เพราะว่าจะไปบีบนวดลูกบีบเนี่ย เนาะครับ แล้วก็อย่างกับเปิ้นบอกว่า ตั้งแต่หื้อลูกหลานตั้งแต่เจ็บน้อยเดียว โอ๊ย โอ๊ย เนี่ย ก็คนนอนในห้องยาเป๋นร้อยเป๋นพันเนาะ แม่นน่ะ คนยังบ่ค้างนี่เจ็บน้อยเดียว โอ๊ย ขึ้นหูเนี่ย แม่นน่ะ ตั้งแต่เปิ้นก็รำคาญเหมือนกันเนาะ รำคาญ พยาบาลเนาะ อย่างกับทุกวันน่ะ เปิ้นก็บ่ได้ลูกเจ้าเต้าเฮา แม่นเนาะ เฮาก็บ่ใจ้ลูกของเขา ใจ้แม่ของเขาเนาะ ครับ คนเฮาต้องแบ่งใจ๋ใส่กั๋นเนาะครับ ตุ๊เนาะ นั่นก็แบ่งใจ๋นั่น คนเฮา คนเฮาถ้าบ่มีน้ำใจ๋ บ่มีหยัง บ่มีแบ่งใจ๋ใส่กั๋นนี่ มัน โอ้ ลำบากใจ๋เนาะครับ เอาใจ๋เปิ้นใส่ใจ๋ตั๋วพ่อง ผ่อมือต๋ากว้าง ผ่อตางไก๋เนาะครับ แม่นก่ะ ครับ ผมขอตะอี้ก่อนเนาะครับ โอ้ เจริญพรเน่อ ครับ ยินดีเน่อ ครับ เจริญพร เจ้าก็ไหว้พระเจ้าตุ๊ลุงแล้วเนาะ แหละ ครับ ฟังมาเมินนะบ่ ฟังมาได้หลายวันแล้วครับ หลายวันแล้วเนาะ ครับ ตุ๊ลุงจะพยายามออกตึงวันตึงวันเน่อ ครับ มีสาระและมีความฮู้ด้วยเนาะครับ ฟังไปเรื่อยๆ เถอะ ผมชอบขนาดนะครับ ครับ ขอบคุณครับ ครับ เจริญพร อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ อ้าว อ้าว สวัสดีครับ เจริญพร เอ้ย เขาเปิดวิทยุเนี่ย ฮะ เสียงมันยังหอนวิบๆ วับๆ เนี่ยครับ อัน เอาเร่งวิทยุนักลำไป เนาะ ลองหรี่วิทยุเลย ครับ น่าจะหื้อเขาหรี่ด้วยเนาะ คนฟังก็น่าจะหรี่ด้วยเนาะ อ๋อ นั่นน่ะ หรี่วิทยุตวย ครับ ฟัง จริงๆ เขาหรี่แล้วเอาฟังทางโทรศัพท์ก็ได้นะครับ แม่นครับ เนาะ ฟังโทรศัพท์ โอ้ แต่ได้ยินชัดเจนเลยเหรอครับ อย่างอี้ชัดเจนกั๋นนี่ ครับ ชัดเจนดีครับ ถ้าฟังทางโทรศัพท์นี่ชัดเจนดีอะครับ อัน ตะกี้ม่วนในงานเนาะตุ๊ลุง โทรมาจากตี้ไหน ผมโทรมาจากแม่แจ่มครับ โอ้ แม่แจ่มปุ้น ครับ ม่วนเหรอ ม่วนดีครับ ก็เป๋นตี้ม่วนในงานเนาะ ก็เป๋นตี้ม่วนในงาน ได้ฟังรายการตุ๊ลุงเมื่อเจ๊าเลยเนาะ โอ้ บ่ ยินดีเน่อ หื้อก๋ำลังใจ๋ เนี่ย เอา เอกละอ่อนได้ฟังพ่องเนี่ย เสาร์อาทิตย์เนี่ยเนาะ ตุ๊ละอ่อนจะได้ฟังโดยเสาร์อาทิตย์เนี่ยนะครับ ก็ดีเหมือนกั๋นนะครับ รายการเจ๊าๆ เนี่ย เอาละอ่อนได้ตื่นเจ๊าโดย ธรรมตี้มีสาระโลก มีประโยชน์เนาะ ครับ ตี้เฮาว่าตะกี้น่ะ ครับ เป๋นเหตุหื้ออายุสั้นนั่นน่ะเนาะ เป๋นเหตุหื้ออายุสั้นตี้ว่าตะกี้นะ นั่นแหละ จ๋ำได้ก่อ ครับ เนาะ กิ๋นอาหารย่อยยากอะ อ๋อ ครับ เนาะ ว่าใค่มีนายแพทย์พยาบาลพวกเปิ้นสอนกั๋น ครับ แต่ในศาสนานี่เปิ้นสอนกั๋นอย่างนั้น ฟังชัดเจนดีบ่ ครับ ครับผม บ้านอะหยังนะแม่แจ่มอะ อ๋อ อยู่บ้านมนนาครับ อ๋อ มนนากะ ครับ เปิ้นตางบ้านเปิ้นฟังหยังกะ ก็ฟังอยู่ครับ พวกผมฟังอยู่ครับ ฟัง เพราะต้องฟังอะ เพราะว่าผมลุกมาเมื่อเช้าผมเปิดวิทยุดังอะ อ๋อ เปิดดัง เปิ้นตื่นกั๋นหมด ตื่นกั๋นหมดแล้วเนาะ ครับ ตื่นกั๋นหมดแล้วครับผม ดังล้ำไป เมื่อเจ๊าเปิ้นจะรำคาญ แล้วดังในบ้านมันดังครับ มันออกนอกบ้านเนาะ ในครอบครัวเฮาเนาะ ครับ อ้าว นมัสการนะครับ เจริญพรเน่อ ครับผม เจริญพร โอ้ เกือบจะบ่ได้อันถามปัญหาหยัง มาถามแล้ว ยินดีเน่อ ฮัลโหล ครับผม นมัสการครับตุ๊ลุง ผมแค่ถามว่าตุ๊เจ้าฉันข้าวแมลงนี่จะผิดศีลบ่ครับ อ๋อ เปิ้นตึงผิดของเปิ้นแล้วล่ะลูก อ๋อ ครับ ผิดของเปิ้นแล้ว วิกาลโภชนาเว ครับผม มันเบาหน่อยไงเต๊อะ มันเป๋น อ๋อ ปาจิตตีย์ปู้น ครับ เปิ้นบอกว่าอย่างอี้นะ ความเลี้ยงชีวิตของเราเนื่องด้วยผู้อื่น ครับ เราควรทำตัวให้เขาเลี้ยงง่าย ครับ ถ้าไปกิ๋นข้าวแลงแต่ตวยแถม มันจะทำหื้อลำบากแก่จาวบ้านจาวจอง หื้อเปิ้น ครับ เลี้ยงยาก ครับ เออ แล้วก็จะตกมนรกกาขึ้นสวรรค์ก็เป๋นเรื่องของเปิ้นเลย อ๋อ จาวบ้านเฮาก็บ่ทันไปสนใจ๋เปิ้นเนาะ ครับผม เป๋นเรื่องของเปิ้นเลย คนใดกิ๋นกับคนนั้นเป๋นบาป เออ ถ้าเฮาไปสนใจ๋แก่อั้น เฮาก็เป๋นบาปตวยเขา เออ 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 ครับ เออ ถ้าเขาไปยุ่งไปหยังก็เดือดร้อนเหมือนกั๋นนะ เอา ครับ เหตุก๋ารณ์มันว่า ครับ อย่างถ้าเป๋นพยาธิพยำนี่ ก็วินัยก็ยกเว้นน่ะเหมาะเนี่ย อ๋อ เพราะว่ายามันไปกระทบกับกระเพาะ ดีบ่ดีกระเพาะจะพังเนาะ ครับผม ถ้ามีอาหารตุ้นกระตุ้นไว้นี่ มันจะบ่เป๋นอย่างนักเต้าใดเนี่ย มันมียกเว้นอย่างเก่า ยกเว้น ครับ แต่ภิกษุอาพาธ ครับ เออ แล้วมีหยังพ่อง บ่มีหยังแล้วครับ เออ ครับ ผิดจ้ะ ครับ นมัสการครับผม เออ เจริญพร เออ เจริญพรเน่อ อันนี้ถามเรื่องตุ๊เจ้ากิ๋นข้าวแลง มันตึงผิดอยู่หั้นแล้ว เป๋นเณรก็ผิดอยู่แล้ว ศีลมันตึงหมดกั๋นมี 10 ข้อของเณร มีนาสนังคะพ่อง ทัณฑกรรมพ่อง อย่างเงี้ย เบานักๆ ฮัลโหล เจริญพร กราบนมัสการเจ้า โอ้ นี่แม่ออกเอ้ย ลำปางเจ้า โอ้ บ้านหยังเนี่ย บ้านสาราชัยเจ้า โอ้ สาราชัย เจ้า เออ ก็ไปวัดเจ้า จะถามว่า อัน ก็อาจ๋ารย์มา มาตี้อยากจะใส่ขันแก้วทั้งสามได้ก่อเจ้า โอ้ แต่ก่อนนี้เปิ้นบ่หื้อเยียะเน่อ เจ้า เปิ้นหื้อเอาปัจจัยนำน่ะ เจ้า เออ บ่าเดี่ยวนี้มันก๋านงานนักเอาเว้ย เจ้า เนาะ เตื้อใส่ขันแก้วทั้งสามแล้วใส่บาตรแล้วเขา โอ้ ก็บ่ได้ใส่ซักเตื้อเจ้า เออ ฟั่งไปเยียะก๋านเนาะ ปัจจัยน่ะเนาะ เออ อ๋อ เอาอย่างอี้ดีกว่า ถ้ามันมาขวายนำไปก็ใส่เต๊อะเฮา เจ้า เออ ใส่เต๊อะ เนาะ เพราะต๋ามปกตินี่ปู่จ๋ารย์จะต้องมาก่อนนะ เออ ปู่จ๋ารย์น่ะ เปิ้นจะใส่ก่อนนะเจ้า เออ ใส่ก่อนนะ กลับไปก็ต้องรอกั๋นเจ้า โอ้ เนี่ยจะได้ดีหา บอกหื้อปู่จ๋ารย์ได้ก่อหา เออ อันปู่จ๋ารย์นี่เปิ้นตึงไปเจ้า เออ เอาบ้านเฮาบ่ ไปเจ้าแหละ เอาไปเจ้า เออ หันตี้อื่นบ่ได้เนาะ ตี้อื่นนี่เปิ้นไปขวายเจ้า เออ นั่นกะ เออ ถ้าเฮาเดือดร้อนก็ บอกหื้อตุ๊เจ้าก็ได้ อ๋อ บอกหื้อปู่จ๋ารย์ ปู่จ๋ารย์ขอมาเจ้าหน่อยเน่อ เจ้า ก็ เจ้า บ่ได้ไปวัดเมินแล้วเจ้า เออ แหละ ตั้งแต่เมียเดี๋ยวนี้เต็งมานะเจ้า โอ้ บ่ได้ไปนะเจ้า โอ้ บ่ใส่บาตรก๋างแลงอะเนาะ ใส่กั๋นนอกบ้านเจ้า โอ้ นอกบ้านเอา เจ้า เออ แล้วก็ อันตุ๊ลุงตี้วัดนี่เปิ้นย้ายไปแล้วเจ้า เออ เปิ้นย้ายปู้น ยังว่าน่ะเนาะเจ้า เออ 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 ปัญหาในวัดเนาะเจ้า เออ ปัญหาของเปิ้น เออ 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 เปิ้นก็เป๋นตุ๊เจ้าหนุ่มตวยเจ้า เออ เปิ้นก็ไปอยู่วัดอื่นก็ดีน่ะ เออ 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 บ่เป๋น ข้าเจ้าก็ใค่ถามนะเจ้า เออ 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 ประเพณีของเฮามันถืออย่างอั้นเน่อ เจ้า เออ ถ้าปู่จ๋ารย์บ่ใส่นี่ แม่ญิงเปิ้นบ่ใส่เตื้อ ใส่บ่ดีแหละเจ้า เออ อ๋อ ถ้าเฮาบ่ฟั่งบ่ฮีบเตื้อก็ เออ บ่ ถ้าปู่จ๋ารย์นี่กำเนาะ เอ้า ถ้าบ่ฟั่งนะ ถ้าฟั่งก็ ถ้าฟั่งก็ นับถือนะเจ้า เออ เอาปัจจัยนำลูกเนาะ เออ นะ ไปวัดก็ไปขาดๆ เนาะ เออ เออ ก็ใส่บาตรทุกวันนะนอกบ้าน เออ ดี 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 อนุโมทนาตวยเน่อ เจ้า มีหยังแถมก่อ มีหยังถามแถมก่อ อันนี้ถามนี่ เออ ก็เรื่องเนี่ยเนาะ เรื่อง เออ วัดวาอารามอย่างนี้ เออ ตี้เตียนนินทานี่เป๋นบาปก่อเจ้า โอ้ แน่นอนน่ะ พูดเท็จ พูดส่อเสียด พูด แต่บ่ใจ้ว่าเอาไว้นะเจ้า เออ เพราะว่า อันตี้ว่าวนเวียนมานี่ เพราะว่ามันตื้อต๋ามหนังสือเจ้า เออ เนาะ แม่นยังตุ๊ลุงน่ะเจ้า เออ ก่อนเปิ้นไล่ตุ๊ลุง ตุ๊ลุงจะหนีก่อเจ้า โอ้ ไล่ลูก คนไล่คนน่ะ บ่ใจ้มันกีดตุ๊ อู้ฟังบ่ดายนะเจ้า บ่เป๋นบาปละเจ้า โอ้ โอ้ ไปเป๋นบาปจะใด อู้ตรงไปตรงมานะเจ้า เออ โดนไล่ลูกไปอยู่จะใด อ๋อ ตี้ปะเลอะปะเต๋อ ประเทศไทยมี 70 กว่าจังหวัด มันยังว่า น่ะเนาะ เออ เป๋นอำเภอก็ใค่เป๋น อันเนี้ยจังหวัดมันแก่นเนาะเจ้า เออ กำหนดจะขึ้นจะขึ้นก็จ้างกั๋นลงเนี่ยเจ้า เออ โอ้ เนาะ กิเลส กิเลส อ๋อ มันจึงมี มันจึงมีกู้วัดกู้วาน่ะนะเจ้า โอ้ บัดเดี่ยวคนเป๋นปุถุชนเนาะ เจ้า คนเป๋นธรรมดา ตุ๊เจ้าฮะ เดี๋ยวศรัทธาก็มี ตุ๊เจ้าเนาะ ก็เปิ้นว่าบ่นับพระก็นับผ้าเหลือง บ่นับเสาเพียง นับข้าวลีบนะเจ้า เออ นับข้าวลีบเหมือนกั๋น เออ เออ ก็ฟังทุกวันน่ะ ฟังทุกวันแหละ ฟังทุกวัน เออ เข้าใจ๋ เข้าใจ๋ดีเนาะ เจ้า อ่ะ จบแล้วเป๋ เออ จบแล้วเนาะ ฮะ จบแล้วเนาะ เจ้า ฮะ กราบนมัสการเจ้า เออ จบแล้วเนาะ เจ้า เออ ยินดีเนอะ เจ้า 7 โมงแล้วนะ เจ้า เออ บุญฮักษาเนอะ สาธุเจ้า เออ เจริญพร เออ ยินดีเนอะ กู้คนกู้คนตี้โทรมาหาตุ๊ เอา มาแถมละเฮา มาแถม นมัสการเจ้า เออ ตุ๊ลุงเจ้า เจ้า เจ้ามีเรื่องจะถามตุ๊ลุงอะเจ้า มีเรื่องตี้จะถาม เจ้า เรื่องส่วนตั๋ว เรื่องส่วนรวม อัน คือว่าบ้านเจ้านะเจ้า บ้านข้าเจ้านี่หยัง มีเสาเจ้าสี่ต้นนะเจ้า มีเสา แล้วจะดีก่อเจ้า บ้านมีเสา 24 ต้น เจ้า จะดีก่อ เจ้า แล้วมันไหวเยอะ ไหวเยอะก่อ บ่ไหวเจ้า เออ มันเป๋นจะได้สงสัยกะ เจ้า ต้องฟังตี้อันรายก๋านนึ่งนะเจ้า เปิ้นว่า บ้านมีเสา 24 ต้นนี้ มันบ่ดี ไฟจะไหม้อี้ว่าเจ้า โอ้ ไปกั๋ว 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 อ่ะ ทำดีกะ มันเป๋นเสากู้อะ เจ้า เออ มันบ่ได้ฮ้างได้ไหม้หยัง บ่ได้เป๋นหยังหรอก เจ้า เออ มีเป๋นกู้เป๋นกีมแบบนั้นน่ะ โอ้ ไปฟังกับใผเน่อ เจ้า ไปฟังกับใผ อ้อ อันถ้าสี่ต้นบ่ได้ มันบ่ดี เจ้า เออ 24 ต้นก่อน โอ้ เกินไป 20 แล้วลูก เจ้า เออ บ่เป๋นหยัง ไปฟังกับใผเน่อ เจ้า ระวังไว้ก่ะ จะไปหื้อมันไหม้ก่ะ เจ้า เออ โอ้ ตุ๊กใจ๋แหละ เจ้า เออ ได้ยินเปิ้นอู้อย่างอี้ เฮาก็บ่สบายใจ๋เนาะ เออ ไปฟังกำเขา เออ น่ะ คนเฮาเนี่ย มันตี้ว่าสื่อเนี่ย รัฐบาลเปิ้นผิดหัวกั๋นกับสื่อตึงวันเนี่ย เจ้า เนาะ เจ้า ฟังคนก่อน คนตี้ว่านั้นเป๋นใผ ถ้าว่าเป๋นคนตี้บ่มีใผเคารพนับถือมัน อย่าไปฟังกับมัน มันว่าไปเลย เจ้า เออ ถ้าเป๋นพระสงฆ์พระเจ้ามีจื้อมีเสียงกาหยังกาว่านี่ก็ มันก็น่าเจื้อพ่อง บ่น่าเจื้อพ่อง อันเรื่องเฮือนนี่บ่สำคัญนะ เจ้า บ่สำคัญ อยู่ไปเต๊อะเน่อ เจ้า เออ หื้อมัน โอ้ เจ้าโล่งใจ๋แล้วเจ้า ฮะ เจ้าโล่งใจ๋แล้วเจ้า นึ่งเสา โล่งใจ๋ สบายใจ๋แล้ว เออ เจ้า โล่งใจ๋ เออ โล่งใจ๋ เจ้า สบายใจ๋ เจ้า ตี้ไหนก็นี่ ถามมานี่ สันป่าตองเจ้า โอ้ สันป่าตองปู๊น เจ้า บ่ไปเจื้อใผเน่อ เจ้า อยู่เต๊อะ เฮือนเฮา หอเฮา เจ้า เฮือนเฮา เจ้า ขอบพระคุณเจ้า เออ เจริญพรเน่อ เจ้า เออ เจริญพร โอ้ คนเฮานี่มีความตุ๊กข์บ่เต้ากั๋นแต๊ อย่างใดอย่างนึ่ง เออ ปี้น้องข้องป๋ายตังหลายตี้ฟังรายก๋านนี้นะ อันใดควรว่า อันใดบ่ดีควรว่า จะไปว่าหื้อกั๋น เพราะว่าตุ๊ลุงนี่ได้ฮับปัญหานักนะ อันเตื้อลูกเกิดมาเป๋นลูกวันเสาร์ วันอังคารเนี่ย แป๊ป้อแป๊แม่ เออ เอาไปตานเนี่ยเน่อ ไปหยังเนี่ยเน่อ ลูกของเฮาลูก ขอจะไปเจื้อกั๋นนัก เตื้อก็จังลูกจังเต้า มีละอ่อนคนอายุสัก 17 18 เนี่ย ไห้มาตี้วัด มาอู้กำเดียวก็ไห้ฟาดๆ ถามไห้หยัง เตี่ยเปิ้นบ่ชอบ แม่กับอาม่าก็บ่ชอบ เตี่ยก็บ่ชอบ เพราะว่าน้องเกิดวันเสาร์ ตี้ลูกคนอื่นนี่ฮัก อู้หยัง อู้ม่วนอู้หวาน บ่ตัดน้องนี่อู้เอ็กเข้าใส่แพ้เข้าใส่ ใค่หนีจากป้อจากแม่เนี่ย บ่ฮู้จักคุณของป้อของแม่ไปเหียแล้ว เพราะคนตังนอกนะไปว่าหื้อเปิ้น ไปใส่ร้ายป้ายสี ไปว่าหยังหื้อเปิ้นนักเข้านักเข้า คนเฮาก็เลยใจ๋บ่ดีไป คนเฮานี่บ่ใจ้เหล็กใจ้ขางเนาะ จะไปว่าหื้อกั๋น กำอันใดในศาสนาเปิ้นว่า ควรในของที่ควร อย่าไปควรในของที่ไม่ควร เนี่ย ควรในของที่ควร ฮาจะว่าหยังในสิ่งตี้สมควรควรว่าอย่างอั้น อันตี้บ่สมควรจะไปว่าก็จะไปว่าหื้อเปิ้น ให้ควรในของตี้ควร อย่าไปควรในของตี้ไม่ควร เปิ้นว่ากั๋นอย่างเงี้ย ปี้น้องศิษย์สาวจาวบ้าน คนมันเต้าอยู่หั้นแล้ว ไปด่ามันซ้ำ มันต๋าบอดต๋าล่ม ว่าบ่ก้อบ่ก้อยอย่างเงี้ย มันก็ตุ๊กอกตุ๊กใจ๋ มันละอ่อนมันเต้าแล้วเหลียววกเหลียววัก ป้อแม่ว่า โอ้ ติหนู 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 หนูไปปวดปุ้นละ อันเดียวก็หัวแคกแคกแคกละ เอ๊ะ คนเฮานี่มันเป๋นคนอย่างคนอย่าง มันบ่มีใผสั่งใผสอน ถ้าได้ฮ่ำได้เฮียนอะหยังต่างๆ พ่อง ได้ฟังพ่อง เปิ้นอู้เหนืออู้ใต้ก็จะมีความฮู้ความเข้าใจ๋ อันใดควรดีว่า อันใดบ่ดีควรดีว่า 7 โมงแล้วเน่อ บ่าเดี่ยวนะ ขอประชาสัมพันธ์แถมกำว่าวันนี้ชมรมผู้สูงอายุโรงพยาบาลนครพิงค์เปิ้นประชุมกั๋นเน่อ คนเฒ่าคนแก่บ้านเหนือบ้านใต้จวนกั๋นมาประชุม เปิ้นจะสืบจะต๋าราศีตวยก้า ได้ยินข่าวว่าจาอั้น แล้วป้อก๊านายขายก็มาเต๋มวัดเต๋มวาแล้ว ใผใค่ซื้อครอบซื้อครัวก็มาซื้อเน่อ ขอหื้อปี้น้องตังหลายมีความสุขความสบาย ตลอดวันตลอดคืนตลอดปี๋ แล้วก็จะขอปั๋นปอนหื้อมีโจคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 2227594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊ก